హలో అండి, వెల్కమ్ టు ఏఎస్ ఫుడ్ అండ్ వ్లాగ్స్. వెదర్ చాలా కూల్గా ఉంది కదా. ఈవినింగ్ టైం ఏదైనా వేడిగా తినాలనిపిస్తుంది లేదా తాగాలనిపిస్తుంది. సో నేను ఈరోజు మసాలా టీ చేస్తున్నాను. ఇది ఫీవర్ ఉన్నప్పుడు లేదా కోల్డ్ కఫ్ హెడేక్ ఉన్నప్పుడు తాగితే చాలా రిలీఫ్గా ఉంటుంది. తప్పకుండా ట్రై చేయండి. ముందుగా నేను ఒక మందపాటి ప్యాన్ తీసుకుంటున్నాను. ఆ ప్యాన్లో డ్రై జింజర్ యాడ్ చేస్తున్నాను, అంటే శొంఠి. తర్వాత నేను సోంపు యాడ్ చేసుకుంటున్నాను. ఒక నల్ల యాలక్కాయ, 10 లవంగాలు, మిరియాలు, దాల్చిన చెక్క, అలాగే 10-15 ఇలాచీలు కూడా యాడ్ చేసుకొని బాగా ఫ్రై చేసుకోవాలి. ఒక 2 మినిట్స్ బాగా రోస్ట్ చేసుకుందాము. అంటే మనకి మంచి స్మెల్ వచ్చేంత వరకు అలా ఫ్రై చేసుకొని మెత్తటి పౌడర్ చేసి పెట్టుకొని ఒక ఎయిర్ టైట్ కంటైనర్లో వేసి పెట్టుకుంటే మనకు ఎప్పుడు కావాలనుకుంటే అప్పుడు మసాలా టీ రెడీ చేసుకోవచ్చు. ఇప్పుడు టీ ప్యాన్ పెట్టుకుంటున్నాను. ఒక 2 కప్స్ ఆఫ్ వాటర్ వేస్తున్నాను. 2 కప్స్ వాటర్ అయితే 2 కప్స్ మిల్క్ యాడ్ చేస్తున్నాను. ఎందుకంటే నేను కొద్దిగా టీ క్వాంటిటీ ఎక్కువ చేస్తున్నాను. ఇప్పుడు రెడ్ లేబుల్ టీ పౌడర్ వేస్తున్నానండి. అలాగే మసాలా మనం ఏదైతే మిక్స్ చేసి పెట్టుకున్నామో ఆ మసాలా కూడా 1.5 స్పూన్ యాడ్ చేసుకుంటున్నాను. ఇలా అంతా అయ్యాక ఇప్పుడు మిల్క్ వేసుకొని ఒక 2 మినిట్స్ బాయిల్ చేసుకుందాము. ఇప్పుడు షుగర్ యాడ్ చేస్తున్నాను. మీ టేస్ట్కి తగ్గట్టు మీరు షుగర్ యాడ్ చేసుకోండి. నేనైతే 3 స్పూన్స్ యాడ్ చేస్తున్నాను షుగర్. టీ బాగా బాయిల్ అవుతుందండి. టీ రెడీ అయిపోయింది. ఇప్పుడు సర్వ్ చేసుకుందాము. అంతేనండి, టేస్టీ మసాలా టీ రెడీ అయిపోయింది. చాలా ఈజీగా చాలా టేస్టీగా ఉంటుంది. తప్పకుండా ట్రై చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.